بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އީމާންކަމުގެ ފިލާވަޅުތަކުގެ ތެރެއިން މިރޭ އަޅުގަނޑުމެން ވާހަކަދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ، އިސްލާމުން އީމާނުގެ އަހުލުވެރިން ޤަބޫލުކުރަންޖެހޭ ވަރަށް މުހިއްމު އަސާސީ ހަގީގަތަކާ ބެހޭގޮތުން. އެއީ އަޅުގަނޑުމެން އެނގޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ އެކަލާނގެ ޒާތުފުޅާ ބެހޭގޮތުން އަޅުގަނޑުމެން އެތައް ބައިވަރު ޚަބަރުތަކެއް ވަނީ ދެއްވާފަ. އަދި އޭގެ އިތުރުން ސުވަރުގެއާއި ނަރަކަޔާ ބެހޭގޮތުން އެތައް ބައިވަރު ޚަބަރުތަކެއް އަޅުގަނޑުމެންނަށް ވަނީ ދެއްވާފަ. އަދި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުއްވުނީ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާ ބޭކަލެއް ގޮތުން. އަދި ހަމައެއާއެކުގަ އިންޒާރު ކުރައްވާ ބޭކަލެއް ގޮތުން. ސުވަރުގޭގެ ވާހަކައިން އުފާވެރިކަމުގެ ޚަބަރު، އަދި ނަރަކައިގެ ވާހަކައިން އިންޒާރު ދެއްވާ މީސްތަކުންގެ ހިތްތަކަށް ބިރުވެތިކަން ވައްދަވާ ބޭފުޅެއް ގޮތުން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ ކީރިތި ޤުރްއާނުގެ ހުރިހާ ނައްޞުތަކެއްވެސް، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުތަކަށް ބަލާލިޔަސް، މި ދެބައި ވަރަށް ސާފުކޮށް ފެންނާނެ. އެއީ، ތަފާތު ކަންކަމާ ގުޅިގެން ދެއްވާފައިވާ ސަވާބުގެ މަތިވެރި އުފާވެރިކަމުގެ ޚަބަރު ވާހަކަތަކާއި، އަދި ތަފާތު ނޭއްގާނީ ކަންތައްތަކަށް އަރާގަންނަ މީހުންނަށް ހުރި ޢުޤޫބާތާއި ޢަޒާބުގެ ވާހަކަތައް. އެހެންވީމަ ދީނަކީ، ޝަރީޢަތަކީ ﷲ ބާވާލެއްވި ޙުކުމްފުޅުތަކަކީ މި ދެބައިގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އޭގެ މާނަޔަކީ، މި ޙުކުމްފުޅުތަކުގަ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަމަށް ރުހިވޮޑިގަންނަވާ، އެކަންކަން ދެކެ ލޯބިވެވޮޑިގަންނަވާ، އެ ފަރާތްތަކަށް ރަޙްމު ކުރައްވާ ކަންތައްތަކެއް. އަދި އަނެއްބައި ކަންތައްތަކަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންކަން ދެކެ ރުހިވޮޑި ނުގަންނަވާ، އަދި އެކަންކަން ކުރާ ފަރާތްތައް ދެކެ ވެސް ރުހިވޮޑި ނުގަންނަވާ، އެ ކަންކަމާއި އެ ފަރާތްތަކަށް ބޮޑުވެގެންވާ ޢުޤޫބާތް ކަނޑައަޅުއްވާފާ ކަންތައްތަކެއް. މީ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން އޮންނަ ވާހަކަތަކެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އީމާނުގެ އަހުލުވެރިން، ޢަޤީދާގެ އަހުލުވެރިން، ޞައްޙަ ޢަޤީދާގެ އަހުލުވެރިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ނުކުތާއެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް މީހާ ބަރޯސާވެ، އެ އިލާހުގެ ޢަޒާބުން މީހާޔަށް އަމާންކަން ލިބިގެންވާ ކަމަށް ޤަބޫލުކޮށްފިއްޔާ، އެމީހެއްގެ އީމާންކަން އެ ޤަބޫލުކުރަނީ ރަނގަޅަކަށް ނޫން. މާނައަކީ ރަޙްމަތަށް މީހާ ބަރޯސާވެ ތިމަންނައަށް ﷲ ގެ ޢުޤޫބާތް ނާންނާނެކަން، އެކަލާނގެ ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ، އޯގާވަންތަ ރަސްކަލާނގެ. އެހެންވީމާ ކޮންމެ ގޮތަކަށްވެސް، ކޮންމެ ކަމެއްވެސް، ކޮންމެ ފާފައެއްވެސް ކޮށްލާގެން، ﷲ ޙަރާމް ކުރޭ ކަންތަކަށް އަރާގަނެ، އަދި އެކަލާނގެ ވާޖިބު ކުރައްވާފަ ވާޖިބުތަކަށްވެސް އެހާ ބޮޑަށް ފަރުވާތެރި ނުވިޔަސް، އެކަލާނގެއީ އޯގާވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ ވީމާ، އެކަލާނގެ ރަޙްމަތް ލައްވާނެ ކަމަށް ގަބޫލުކޮށްގެން އޮންނަ ހުރުމަކީ، މީހާ ޢަޤީދާގެ ރަނގަޅު މަގުން ކަހާލާފަ އާކަމުގެ ޢަލާމާތެއް. ހަމަ އެއާއެކު އޭގެ އަނެއްކޮޅުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޒާބު ދެއްވުމުގަ ގަދަފަދަ ވޮޑިގެންވާ، ޢުޤޫބާތް ދެއްވާ، ވޭންދެނިވި ޢަޒާބު ދެއްވާ ރަސްކަލާނގެކަން ޤަބޫލުކޮށް، އެކަލާނގެ ރަޙްމަތުން މާޔޫސްވެ، އެކަލާނގެ ތިމަންނަ ރަޙްމަތް ނުލައްވާނެ ކަމަށް ނިންމާ، އެކަލާނގެ ފާފަ ނުފުއްސަވާނެކަން ނިންމާ، އެކަލާނގެ ޢަޒާބުން ސަލާމަތް ވެވޭނެ އެއްވެސް މަގެއް، އެއްވެސް ގޮތެއް ނެތްކަމަށް ޤަބޫލުކޮށް، އެކަލާނގެ ރަޙްމަތުން މާޔޫސްވުމަކީ ވެސް، އެއީ ވެސް ޢަޤީދާގެ މައްސަލައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޞައްޙަ ޢަޤީދާ މި ދަތުރު ކުރަން ޖެހެނީ ވަރަށް ސީދާކޮށް ސާފުކޮށް މި ދެބައި އަޅުގަނޑުމެން ހަމަހަމަޔަށް ޤަބޫލު ކުރާ ޙާލަތު. އޭރު މީހާ ތެދަށް ސީދާ މަގުގަ ރަނގަޅަށް ދަތުރު ކުރަން. މިރޭ އަޅުގަނޑުމެން މި ޝަރަޙަ ކުރާ ޙަދީޘަކީ މި ބާބުގަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ފަރާތްޕުޅުން ވާރިދުވެފައިވާ ބަސްފުޅު. މާތް ﷲ ރުއްސުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެން ވިދާޅުވީ، ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، لو يعلم المؤمن ما عند الله من العقوبة ما طمع في الجنة أحد، ولو يعلم الكافر ما عند الله من الرحمة ما قنط من الجنة أحد. رواه مسلم. މާނައީ، އީމާނުގެ އަހުލުވެރިޔާޔަށް އެނގޭ ނަމަ، ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ވާ ޢުޤޫބާތް، މާނައަކީ ނަރަކާގެ އެކަލާނގެ އުރެދޭ މީހުންނަށް އެކަލާނގެ ތައްޔާރު ކުރައްވާފައިވާ ޢުޤޫބާތާއި ޢަޒާބުގެ ބޮޑުކަން، އެ ޢަޒާބުގެ ވޭންދެނިވިކަން އެނގޭ ކަމުގަ ވާނަމަ، ما طمع في الجنة أحد، ސުވަރުގެ އެއްވެސް މީހަކު އުއްމީދެއް ނުކުރީ. އޭގެ މާނަޔަކީ، ޢަޒާބަށް އަޅުގަނޑުމެން ހަމައެކަނި ނަޒަރު ހިންގާލައިފި ކަމުގަ ވާނަމަ، ސުވަރުގެ މީހާ އުއްމީދު ނުކުރީހޭ، އެ ނަޒަރިއްޔާ ހަމައެކަނި އެ ދިމާލަށް އޭނާ ހުއްޓައިފި ކަމުގަ ވާނަމަ. އަދި އޭގެ މާނަޔަކީ، އޭނާ ސުވަރުގެ ނޫނޭ އެދޭނީ، އޭނާ އެދޭނީ ނަރަކައިން ސަލާމަތްވާނެ މަގެކޭ. މާނައަކީ ނަރަކައިން ހުރި ވޭންދެނި ޢަޒާބާއި ޢުޤޫބާތް، ﷲ ގެ ކޯފާ، އީމާނުގެ އަހުލުވެރިޔަކަށް، އީމާނުގެ އަހުލުވެރިއެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ދިއުމަށް ކަނޑައަޅުއްވާފައިވާ އެ ނިޢުމަތް ލިބިފާ މީހަކަށް އެނގޭ ކަމުގަ ވާނަމަ، އޭނާ ސުވަރުގޭގެ ނިޢުމަތެއް ނޫނޭ އެދޭނީ. އޭނާ އެދޭނީ ތިމަންނަ ނަރަކައިން ސަލާމަތް ކުރައްވާތޯ، އެ އުއްމީދު އޭނާ ކުރާނެ. އެ ޢަޒާބުން އޭނާ ސަލާމަތް ކުރައްވާތޯ، އެ އޭނާގެ އެދުމަކަށް ވާނެ. އެ ޢަޒާބުގެ ބޮޑުކަން އޭނަ އެނގޭ ކަމުގަ ވާނަމަ، އޭނާ އުއްމީދު ކުރީހީ ނަރަކައިން ތިމަންނަ ސަލާމަތް ކުރައްވާތޯ. ސުވަރުގެ ވެއްދެވުން ނުވެއްދެވުން މުޅިން އެހެން މައްސަލައެއް. މާނައަކީ ޢަޒާބުން ތިމަންނަ އެއްފަރާތް ކޮށްދެއްވާތޯ، އެ އޭނާގެ އުއްމީދަކަށް ވާނެ. އެ އުއްމީދު ޙާޞިލް ކުރަން އޭނަ މަސައްކަތް ކުރާނެ. އެ ޢަޒާބު އޭނަ، އެ ޢަޒާބުގެ ބޮޑުކަން އޭނަ އެނގޭ ކަމުގަ ވާނަމަ. އޭގެ އަނެއްކޮޅު ޙަދީޘް ކުރާފަ ވަނީ، ولو يعلم الكافر، ކާފިރު މީހާއަށް އެނގޭ ނަމަ، ما عند الله من الرحمة، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލާނގެ ދެއްވާ ރަޙްމަތުގެ ތަނަވަސްކަމާއި ބޮޑުކަން ކާފަރު މީހާ އެނގޭ ކަމުގަ ވާނަމަ، ما قنط من الجنة أحد، ސުވަރުގެއިން އެއްވެސް މީހަކު މާޔޫސް ނުވީހޭ. މާނައަކީ ސުވަރުގެ ލިބޭނެ ކަމާ މެދުގަ އެއްވެސް މީހަކު މާޔޫސް ނުވީހޭ، އެ ރަޙްމަތުގެ ތަނަވަސްކަން ކާފަރުކަން އެނގޭ ކަމުގަ ވާނަމަ. އެހެންވީމާ، މި ޙަދީޘުން މި ދޭހަކޮށްދެނީ އަޅުގަނޑުމެން ޢަޒާބުގެ ކޮޅަށް ބެލިޔަސް، އެއީ ވަރަށް ވަރުގަދަ ޢަޒާބެއްކަން، އެއިން ހަމައެކަނި ޢަޒާބުން ސަލާމަތްވުން އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއްކަން، ރަޙްމަތެއްކަން. ހަމައެއާއެކު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ކޮޅަށް އަޅުގަނޑު ބެލިކަމުގަ ވީނަމަވެސް، އެއީވެސް ވަރަށް ތަނަވަސްވެގެންވާ ރަޙްމަތެއްކަން، އޭގެ ތަނަވަސްކަމުގެ މިންވަރަކީ، އެ ތަނަވަސްކަމުގެ ސަބަބުން ކޮންމެ މީހަކުވެސް އެ ރަޙްމަތުގަ ބައިވެރިވެވޭނެ ކަމަށް، އެ ރަޙްމަތަށް ﷲ ތަނަވަސް ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރާނެ ހަމަ ކޮންމެ މީހަކުވެސް. އެ ރަޙްމަތުގެ ތަނަވަސްކަމުގެ ސަބަބުން އޭގަ ހުރިހާ އެންމެން ޝާމިލްވާނެ ކަމަށް، ހުރިހާ އެންމެން އެ ރަޙްމަތުން ސުވަރުގެ ވައްދަވާނެ ކަމަށް ނުވަތަ އެކަލާނގެ ރަޙްމު ކުރައްވާނެ ކަމަށް އެންމެން އުއްމީދު ކުރާހާ ތަނަވަސްވެގެންވާ ކަމެކޭ ރަޙްމަތަކީވެސް. އަނެއްކޮޅު ޢަޒާބު އަޅުގަނޑު ބަލާލާފިކަމުގަ ވާނަމަ އެއީވެސް ހަމައެކަނި އެއިން އަޅުގަނޑު ވިސްނާލާފިނަމަ އެއީ އަޅުގަނޑުމެން އެއިން ސަލާމަތް ނުވާނެ ކަމަށް ބެލެވޭ ދަރަޖާގަ އޮތްކަމަށް. އެހެންވީމާ، ކޮބާތޯ މީގެ ޞައްޙަ ރަނގަޅު ޢަޤީދާއަކީ އަޅުގަނޑުމެން ދަތުރު ކުރަންޖެހޭ؟ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން މި ދެބައި އަޅުގަނޑުމެން އެބަ ޖެހޭ ސިކުނޑީގަ ބަހައްޓަން. މާނައަކީ ﷲ ގެ ރަޙްމަތަށް ބަރޯސާވެ، ޢަޒާބުން އަޅުގަނޑުމެން އަމާންކަން ލިބިގެންވާ ކަމަށް ޤަބޫލުކޮށްގެން ވާނެ. އަދި ﷲ ގެ ޢަޒާބުގެ ކޮޅު އަޅުގަނޑުމެން މައްޗަށް ގަދަވެ، އެކަލާނގެ މި އަޅާއަށް ރަޙްމަތް ނުލައްވާނެ ކަމާ، މި އަޅާއަށް ފާފަ ނުފުއްސަވާނެ ކަމުގެ ވިސްނުން ވެސް އަޅުގަނޑުމެން ހިތުގަ ހުރެގެން ނުވާނެ. ދެބައި، ރަޙްމަތަށް ކުރާ އުއްމީދާއި، އެ އިލާހުގެ ޢަޒާބަށް ގަންނަ ބިރު، މި ދެބައި ހަމަހަމަޔަށް އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ކުރިއަށް ދިޔައިމަ، އަޅުގަނޑުމެން ޢަޤީދާ، އީމާންކަން ޞައްޙަ ގޮތުގަ ކުރިއަށް ދާނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފެނޭ، މި ދެބައި، އެކަލާނގެ ޢަޒާބާއި ރަޙްމަތް ވަރަށް ގިނަ ފަހަރަށް އެއް އާޔަތުގަ ބަޔާން ކުރައްވާތީ. އަދި ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ ޤުރުއާނުގަ ސުވަރުގޭގެ ރަޙްމަތުގެ ވާހަކަ، ސުވަރުގޭގެ ހުރި ދަރުމަޔާ ސަވާބުގެ ވާހަކަ ބަޔާން ކުރުމަށް ފަހުގަ، އެއާ ވިދިގެން ނަރަކައިގެ ހުރި ޢަޒާބުގެ ވާހަކަ ބަޔާން ކުރައްވާތީ. އަދި ކަންކަމަށް ކަނޑައެޅިފައިވާ ސަވާބުގެ ވާހަކަ ބަޔާން ކުރައްވާއިރު، ހަމަ އެއާ ވިދިގެން ކަންކަމަށް ކަނޑައަޅުއްވާފަ ޢަޒާބުގެ ވާހަކަ ބަޔާން ކުރައްވާތީ. މި މަންހަޖަކީ ޤުރުއާން އޭގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގެ ޙުކުމްތައް ބަޔާން ކުރާފަ މަންހަޖު. އެ މިކެނީ ތަރްޣީބާއި ތަރްހީބް. މާނައަކީ، ސަވާބުގެ ވާހަކައިން މީސްތަކުން ޝައުގުވެރި ކުރުވުމާއި، ޢަޒާބުގެ ވާހަކައިން މީސްތަކުން ކަންކަމާ ދުރުކޮށް ނަފްރަތްތެރި ކުރުވުމުގެ އުސްލޫބަކީ، ޤުރުއާނާއި ސުންނަތުގަ މީސްތަކުން އިޞްލާޙު ކުރުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފާ އުސްލޫބަކީ. އެއީ އޭގެ މައްޗަށް ނަބީ ބޭކަލުން އިސްލާމީ ދަޢުވަތު ގެންގުޅުވާފާ އުސްލޫބަކީ. ހަމައެކަނި ރަޙްމަތުގެ ވާހަކަ، އަބަދު ރަޙްމަތުގެ ވާހަކަ ދައްކަންޏާ މީހުން ޢަޒާބުގެ މަތިން ހަނދާން ނެތްތާނެ. ހަމައެކަނި ޢަޒާބުގެ ވާހަކަ ދައްކަންޏާ މީހުން ﷲގެ ރަޙްމަތުން މާޔޫސް ވެދާނެ. އެހެންވީމަ، އެކި އިންސާނުންނަށް އަސަރު ކުރަނީވެސް އެކި އުސްލޫބު. ބައެއް މީހުންނަށް ރަޙްމަތުގެ ވާހަކައަށް ބޮޑަށް އަސަރު ކުރާއިރު، އަނެއްބަޔަކަށް ޢަޒާބުގެ ވާހަކައަށް ބޮޑަށް އަސަރު ކުރޭ. އެހެންވީމަ ޤުރުއާން އޭގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ޝަރުޢީ ޙުކުމްތައް ބާވާލައްވާފަވާ، އަދި ދަޢުވަތުގައި ބަޔާން ކުރާ އުސްލޫބަކީ މިދެންނެވި ތަރްޣީބާއި ތަރްހީބުގެ އުސޫލު. ހެޔޮކަންކަމުން މީސްތަކުން ޝައުގުވެރި ކުރުމާއި، ސަވާބުގެ ވާހަކައިން ޝައުގުވެރި ކުރުމާއި، ޢަޒާބުގެ ވާހަކައިން މީސްތަކުން ހިތްތަކަށް ބިރުވެތިކަން ވެއްދެވުމުގެ އުސްލޫބު އެއީ ޤުރުއާނުގެ މަންހަޖަކީ އަޅުގަނޑުމެންނަށް ފެންނަ އޮތް. ސޫރަތުލް މާއިދާގެ 98 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަން، اعلموا أن الله شديد العقاب وأن الله غفور رحيم. ތިޔަބައިމީހުން ދަންނާށޭ. ތިޔަބައިމީހުން ދަންނާށޭ، أن الله شديد العقاب. ހަމަކަށަވަރުން ﷲ ތަޢާލާއީ ޢުޤޫބާތް ދެއްވުމުގަ ގަދަފަދަ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަ އެއާއެކުގަ ދަންނާށޭ، ދަންނާރު އެ ބަސްފުޅުގަ ޢުޤޫބާތް ދެއްވުމުގަ ގަދަފަދަ ވޮޑިގެންވާ ރަސްކަލާނގެ ވަޙީ ކުރައްވާފަ. وأن الله غفور رحيم. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. އެއް އާޔަތުގަ ބަޔާން ކުރާފަ. ޢަޒާބު ދެއްވުމުގަ ގަދަފަދަ އަދި ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. ސޫރަތުލް ޙިޖްރުގެ 49 އަދި 50 މި ދެ އާޔަތު ވަޙީ ކުރާފަވަނީ، نبئ عبادي أني أنا الغفور الرحيم. ތިމަން އިލާހު އަޅުތަކުންނަށް ކަލޭގެފާނު ޚަބަރު ދެއްވާ އަންގަވާށޭ، ހަމަކަށަވަރުން ތިމަން އިލާހުއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. وأن عذابي هو العذاب الأليم. އަދި ތިމަން އިލާހުގެ ޢަޒާބު އެއީ ވޭންދެނިވެގެންވާ ޢަޒާބެކޭ. މިތާ މިއޮތީ އެއް އާޔަތުގަ ސަވާބުގެ ވާހަކަ، އެކަލާނގެ ރަޙްމަތުގެ ސިފަފުޅުގެ ވާހަކަ، އަނެއް އާޔަތުގަ އެކަލާނގެ ޢަޒާބުގެ ވާހަކަ ޖަމާ ކުރައްވާ. މި ދެ އެއްޗެއް އަބަދުވެސް އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ހަނދާން ނައްތާ ނުލާ ބަހައްޓަންޖެހޭ ރަޙްމަތާއި ޢަޒާބުގެ ވާހަކަ. އެހެންވީމަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަޙްމަތުން މާޔޫސްވާ މީހުންގެ ވާހަކަ، އެއީ ކާފަރުވި މީހުން މެނުވީ އެކަލާނގެ ރަޙްމަތުން މާޔޫސް ނުވާނެ ކަމުގަ ބަޔާން ކުރާފަ. ﷲގެ ރަޙްމަތް ހުރިހާ ތަކެއްޗަކަށް ތަނަވަސްވެގެން ވާ ކަމަށް، އެކަލާނގެ ރަޙްމަތް ތަނަވަސްވެގެން ވާ ކަމަށް ބަޔާން ކުރައްވާފަ. އެ ރަޙްމަތުން މާޔޫސްވުމުގެ ނުބައިކަމާއި، އަދި އެއީ ކާފަރުވި މީސްތަކުންގެ ޢަމަލެއްކަމުގަ ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ. އެއީ، ﷲގެ ރަޙްމަތުން މާޔޫސްވުމަކީ ﷲގެ ފޮތް ދޮގުކުރުމެއް. ﷲ އެކަލާނގެ ޒާތުފުޅަށް ކަނޑައަޅުއްވާފައިވާ މަތިވެރި ސިފަފުޅަކަށް އިންކާރު ކުރުން އެއީ، ރަޙްމަތް ތިމާޔަށް ނުލިބޭނެ ކަމަށް އޭނާ ބުނުމަކީ. އެއީ އެކަލާނގެ ޒާތުފުޅުގެ މައްޗަށް ރަޙްމަތް ވަނީ ފަރުޟު ކުރައްވާ، ލާޒިމު ކުރައްވާފަ. އަދި ރަޙްމަތުގެ މަގުތައް ވަނީ ތަނަވަސް ކުރައްވާފަ. އެހެންމަ އެ ރަޙްމަތުން މާޔޫސް ވުމަކީ، ﷲ އާ މެދުގަ ނުބައި ޤަބޫލު ކުރުމެއް ތިމާ ޤަބޫލު ކުރުމެއް. އެކަލާނގެ މެދުގަ ނުބައި ޤަބޫލު ކުރުމެއް ޤަބޫލު ކުރުމަކީ މީހާ ދީނުން ބޭރުވާނެ ކަމެއް. އެހެންވީމަ އެއީ ބޮޑުވެގެންވާ ފާފައެއް، އަދި އެއީ ކުފުރުގެ ޢަމަލެއް މީހާ ﷲ އާ މެދުގަ އެއިލާހުގެ ރަޙްމަތުން މާޔޫސްވެ، މާޔޫސްވުން ޢަޤީދާ ޤަބޫލު ކުރުމަކީ. އަނަސް އިބްނު މާލިކް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ކިބައިން ރިވާވެގެންވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒުވާން ބޭފުޅަކު މަރުގެ ސަކަރާތުގަ، މާނައަކީ މަރަން ޙާޟިރުވެފަ ވަނިކޮށް، ޒުވާން ބޭފުޅެއް ގާތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒިޔާރަތް ކުރެއްވި. އެހިނދު އެކަލޭގެފާނު ސުވާލު ކުރެއްވި، "كيف تجدك؟" ތިބާގެ ޙާލު ކިހިނެއް ހެއްޔޭ އެކަލޭގެފާނު އެއްސެވި. އެ ޙާލަތުގަ އެކަލޭގެފާނު ވެދެވަޑައިގެން. އެހިނދުގަ އެބޭކަލަކު ދަންނަވަނީ، "والله يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، ﷲ ގަންދީ ވިދާޅުވަމޭ. إني أرجو الله وإني أخاف ذنوبي." ތިމަންނަ ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރަމޭ. إني أرجو الله، މިހާރު އޭނާ ދުނިޔެއިން ވަކިވެގެން ދާ ވަގުތު އައިސް ޖެހިފައި މިއޮތީ. إني أرجو الله، ތިމަންނަ ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރަމޭ. وإني أخاف ذنوبي، އަދި ތިމަންގެ ފާފަތަކާ މެދުގަ ތިމަންނަ ކަންބޮޑުވަމޭ. އޭނަގެ ސިކުނޑީގަ މިހާރު ދޭއްޗެއް މިއޮތީ. އިތުރަކަށް އޭނަގެ ޙަޔާތް ކުރިޔަށް ގެންދާކަށް ހެޔޮ ޢަމަލު ކުރާކަށް ފުރުޞަތެއް ނެތް. އެހެންވީމަ އޭނާގެ ހިތުގަ އޭނަ ޤަބޫލު ކުރާ ޢަޤީދާއެއް މިއޮތީ ވަރަށް މުހިއްމު. އެއީ، ﷲގެ ރަޙްމަތަށް އޭނާ ކުރާ އުއްމީދުގެ ޢަޤީދާއާއި، އެއާ އެކުގަ އޭނާ ކުރެވިފައިވާ ފާފަތަކުގެ މައްޗަށް އޭނާ ކަންބޮޑުވުން، އޭގެ ސުންޕާކަން، އޭގެ ނުބައިކަން، އޭގެ ޢުޤޫބާތާ ކުރިމަތިލާން ޖެހިދާނެ ކަމުގެ ބިރުވެރިކަން އޭނާގެ ހިތްމައްޗަށް އައިސްފައި އޮތުމާއި، ދެ ބައެއް އޭނާގެ ހިތުގައި މިއޮތީ ޖަމާވެފަ. ރަޙްމަތަށް ކުރާ އުއްމީދާއި، ޢަޒާބަށް ގަންނަ ބިރުގެ ޢަޤީދާ އޭނާގެ ހިތުގައި އޮތީ ޖަމާވެފަ، އޭނާ ދުނިޔެއިން ނިކުމެގެން ދާން ތައްޔާރުވެފައި ވަގުތުގަ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، لا يجتمعان في قلب عبد في مثل هذا الموطن إلا أعطاه الله ما يرجوه وآمنه مما يخاف. ޙަދީޘް ކުރައްވަނީ މިފަދަ މައުޠިނެއް، މާނައަކީ މިފަދަ މަޤާމެއް. އޭގެ މާނައަކީ މީހާ ދުނިޔެއިން ނިކުމެގެން ދާ ޙާލަތުގަ. އެއީ މިހާރު އޭނާ އޮތީ ދުނިޔޭގެ ޙަޔާތު އުއްމީދު ކެޑެ. މިފަދަ މަޤާމެއްގަ މި ދެކަންތައް އަޅެއްގެ ހިތުގަ ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އީމާނުގަ ހުރެ އިސްލާމެއްގަ ހިތުގަ މި ދެކަންތައް ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ކޮބާތޯ؟ ﷲ ގެ ރަޙްމަތަށް ކުރާ އުއްމީދާއި، އެކަލާނގެ ޢަޒާބަށް ގަންނަ ބިރު އޭނަ ކުރެވިފާ ފާފަތައް ސޯ. މި ދެކަން އަޅެއްގެ ހިތުގަ ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، إلا أعطاه الله ما يرجوه وآمنه مما يخاف. ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު އެ އުއްމީދު ކުރާ ކަމެއް ﷲ އޭނައަށް ނުދެއްވާ، އަދި އެމީހަކު އެ ބިރުގަންނަ ކަމަކުން ﷲ އޭނާ ސަލާމަތްކޮށް ނުދެއްވާ ދޫނުކުރައްވާ ހުއްޓޭ. އޭނާ ބިރުގަންނަ ކަމަކީ ކޮބާތޯ؟ ﷲ ގެ ޢަޒާބު. އޭނާ ކުރާ އުއްމީދެއް ކޮބާތޯ؟ ﷲ ގެ ރަޙްމަތް. މިފަދަ މަޤާމެއް، މިފަދަ މަޤާމެއް، މިފަދަ ޙާލަތެއްގަ މުއުމިނެއްގެ ހިތުގަ، މުސްލިމެއްގެ ހިތުގަ، އަޅެއްގެ ހިތުގަ މި ދެކަންތައް ޖަމާވެއްޖެ އަޅަކަށް އޭނާ އެ އެދޭ އުއްމީދެއް ނުދެއްވާ، އަދި އޭނާ އެ ބިރުގަންނަ ކަމަކުން ސަލާމަތް ނުކުރައްވާ ﷲ ދޫނުކުރައްވާނެ އެއްވެސް މީހަކު. އެހެންވީމަ އޭގެ މާނައަކީ ކޮބާތޯ؟ އެހެންވީމަ އޭގެ މާނައަކީ އޭނާ ﷲ އާ މެދު ޤަބޫލުކުރާ ޤަބޫލުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް އޭނާ ދުނިޔެއިން ނިކުމެގެން ދާން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާފަ ޤުދްސީ ޙަދީޘެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވާކަ، ތިމަން އިލާހު ވަނީ ތިމަން އިލާހާ މެދުގަ ތިމަން އިލާހުގެ އަޅާ ހީކުރާ ގޮތެއްގެ މައްޗަށް. އޭނަ ބޭނުން އެއްޗެއް އޭނަ ހީކުރާށޭ. އޭގެ މާނައަކީ އޭނަ ދުނިޔެއިން ނިކުމެގެން ދާ ވަގުތުގަ ﷲ ގެ ރަޙްމަތުން އޭނަ މާޔޫސް ވެއްޖިއްޔާ، އިޙްސާންވެރިގެ އޭނަ ހަލާކުވެ ހިނގާދާނެ. ﷲ އާ މެދު ނުބައި އެއްޗެއް އޭނަ ޤަބޫލު ކުރޭ. އެހެން އަޅުގަނޑުމެންގެ އުއްމީދު ޖެހޭނެ ހެޔޮކުރަން ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ ބިރުވެސް އޮންނަން ޖެހޭނެ. އަދި ޚާއްޞަކޮށް މަރަށް ހާޒިރުވާ ވަގުތުގަ ރަޙްމަތަށް ކުރޭ އުއްމީދަކީ ވަރަށް ބޮޑަށް ކުރަން ޖެހޭ އުއްމީދެއް. އެމީހާ ހިތްހަމަޖެހުން އޭގެ މައްޗަށް ވަރަށް ބޮޑަށް އަންނާނެ. އެ ރަޙްމަތުގެ ތަނަވަސްކަން އޭނާގެ ހިތްމައްޗަށް އައިސް ކަމުގަ ވާނަމަ. މިތާގަ މިއޮތީ ދެ ބައިގެ ވާހަކަ ބަޔާން ކުރާފަ. އެއީ ބިރާއި އުއްމީދު މީހެއްގެ ހިތުގަ ޖަމާވެއްޖެނަމަ، އޭނާ އެ އުއްމީދު ކުރާ ކަމެއް ﷲ ނުދެއްވާ، އަދި އޭނާ އެ ބިރުގަންނަ ކަމަކުން އޭނާ ސަލާމަތް ނުކުރައްވާ، ދޫ ނުކުރައްވާނެތީ. ހަމަ އެހެންމެ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާ ޤުދްސީ ޙަދީޘެއްގަ، يقول الله عز وجل: وعزتي لا أجمع على عبدي خوفين ولا أجمع له أمنين، إذا أمنني في الدنيا أخوفته يوم القيامة، وإذا خافني في الدنيا آمنته يوم القيامة. ތިމަން އިލާހު އެއްވެސް އަޅަކަށް ދެ ބިރެއް ޖަމާ ނުކުރައްވާ ހުށީމެ. އޭގެ މާނައަކީ، ولا أجمع له أمنين، އަދި އޭނާއަށް ދެ އަމާންކަމެއް ވެސް ޖަމާ ނުކުރައްވާ ހުށީމެ. ދެ ބިރަކާއި ދެ އަމާންކަމެއް އެއްފަހަރާ ނުދެއްވާ ހުށީމެ. އެކަކަށް، إذا أمنني في الدنيا، ދުނިޔޭގަ ތިމަން އިލާހުގެ ޢަޒާބު އޭނައަށް ނާންނާނެ ކަމަށް އަމާންކަން ލިބި، ޢަޒާބު އެއްކޮށް ހަނދާން ނައްތާލާފިޔާ، أخوفته يوم القيامة، ޤިޔާމަތްދުވަހު ތިމަން އިލާހު އޭނާ ބިރުގަންނަވާ ހުށީމެ. وإذا خافني في الدنيا، ދުނިޔޭގަ އޭނަ ތިމަން އިލާހު ދެކެ ބިރުވެތިވެއްޖެ ކަމުގަ ވާނަމަ، آمنته يوم القيامة، އަދި ޤިޔާމަތް ދުވަހު ތިމަން އިލާހު އޭނާ އަމާންކަން ދެއްވާ ހުށީމެ. އެހެންމަ ދެ ކަން ޖަމާ ނުވާނެ. ދުނިޔޭގަ ބިރުގެންފިޔާ، އުޚްރަވީ ޙަޔާތުގަ އަމާންކަން ލިބޭނެ. ދުނިޔޭގަ ﷲ ގެ ޢަޒާބު ނެތްކަމަށް އަމާންކަން ލިބިއްޖެކަމަށް ޤަބޫލުކޮށްފިޔާ، އުޚްރަވީ ޙަޔާތުގަ އޭނާ ﷲ ޢުޤޫބާތާ ކުރިމަތިލާން ޖެހޭ. އޭގެ މާނައަކީ، އަމާންކަން ލިބިފައިވާކަމަށް ޤަބޫލުކުރަންޏާ، އޭނާ ހެޔޮކަންތައްތަކަށް ސަމާލުކަމެއް ނުވާނެ. ނުދޭނެ. އިޙްސާންވެރިން އޮތީ އަމާންކަން ލިބޭނެ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން މިތިބޭ، އަޅުގަނޑުމެން އިސްލާމް ވީމަ ދެން ތިބެނީ ނަމާދެއް ނުކުރޭ، ދެން ހެޔޮކަމެއް ނުކުރޭ، ދެން ހިތަށް އަރަނީ ދެން ތިމަންނަ މިތިބީ ސަލާމަތް ވެވޭ. އެއްވެސް ބިރެއް ނުހުރޭ. އެންމެ ޖެހި މާނަ ޤިޔާމަތް ދުވަހު އެ ބިރާ ކުރިމަތިލާން ޖެހޭނެ. ދުނިޔޭގަ ﷲ ޢުޤޫބާތަށް ބިރުން މީހާ ހެޔޮކަންތައްތައް ކުރަންޏާ އޭނަ އުޚްރަވީ ޙަޔާތުގަ އެ ޢުޤޫބާތުން ﷲ ތަޢާލާ އަމާންކަން ދެއްވާނެ. އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، މުއުމިނު މީހާގެ މިސާލަކީ ދޫންޏެއްގެ މިސާލު. ދޫނީގެ ބޮލާއި ދެ ފިޔަގަނޑު. ވިދާޅުވަނީ، ދޫނީގެ ބޮލަކީ ﷲ ގެ ލޯތްބަށް މީހާ ކުރާ އުއްމީދު. އެއީ ﷲ ގެ ލޯބި. ދެ ފިޔަޔަކީ، އެއް ފިޔަޔަކީ ﷲ ގެ ރަޙްމަތް، އަނެއް ފިޔަޔަކީ ﷲ ގެ ޢަޒާބު. އެ ބޯ އެއްކޮށް ކެނޑިއްޖެ ކަމުގަ ވާނަމަ، މީހާ އެއްކޮށް ހަލާކުވެދޭ، އޭގެ މަޤްޞަދު އެއްކޮށް ގެއްލިދޭ. ދެ ފިޔައިން އެއްވެސް ފިޔަޔަކުން އޭގެ ވާޖިބު އަދާ ނުކުރަންޏާ، ވާނީ އެއް ފިޔަޔަކުން ނުޖަހަނީ، ރަޙްމަތުގެ ފިޔައިން ނުޖަހާ ކަމަށް ވެއްޖެއްޔާ، ދެން އެ އިޙްސާންވެރިގެން އެ ކޮންމެ ފަރާތަކުން އައިސް ޝިކާރަކޮށް ހަލާކުވުމުގެ މަގުމަތީގަ ވާނެ. ރަޙްމަތާއި ބިރުވެތިކަމުގެ ދެފިޔައިން އެއްވަރަށް ޖަހާކަމަށް ވެއްޖެއްޔާމު ސީދާކޮށް އޭނަ ދަތުރުކުރާނެ ﷲގެ ލޯތްބާ ދިމާލަށް. މަޤްޞަދަކީ ﷲގެ ލޯބި ޙާޞިލް ކުރުން. އެއިން އަޅުގަނޑުމެން ޖަހާ ދެ ފިޔަޔަކީ ﷲގެ ރަޙްމަތުގެ ފިޔަޔާއި، ﷲގެ ޢަޒާބަށް އަޅުގަނޑުމެން ބިރުގަންނަ ފިޔަ. އެ ދެ ފިޔައިން އެއްވަރަށް ޖަހާކަމަށް ވެއްޖެއްޔާމު ﷲގެ ލޯތްބާ ހަމަޔަށް ސީދާކޮށް ވާޞިލު ވާނެ. އެއްވެސް ފިޔައަކުން ބާރަށް ޖަހަން ފަށާފިއްޔާމު އެހިސާބުން ފެށިގެން މީހާގެ މިސްރާބު އެއްކޮށް ކަތިވެ، އޭނާ ޚަރާބުވެގެން ހިނގާދާނެ. އެހެން އަޅުގަނޑުމެންގެ މިސްރާބު ﷲގެ ލޯބި ހޯދުމަށްޓަކާ ސީދާ ކުރަންޏާ އަޅުގަނޑުމެންނަށް އޮތީ އެ ދިމާލަށް އަޅުގަނޑުމެން ދަތުރުކުރުން. އަޅުގަނޑުގެ މި ފިލާވަޅު ނިންމާލާނީ ކުޑަކުޑަ ހާދިސާއެއް ހަމަ ކިޔާލަދީފަ. އިބްނު ޙަޖަރު ރަޙިމަހުﷲ ވިދާޅުވާ ފަރާތްޕުޅުން އައިސްފަވޭ. އިބްނު ޙަޖަރަކީ މިޞްރުގެ ޤާޟީގެ ވެރިޔާ، ކުރީ ޒަމާނުގެ، އެކަލޭގެފާނު ޒަމާނު. އެއްދުވަހެއްގަ މަގުމަތިން ދަނިކޮށް މި ފެންނަނީ ޔަހޫދީއަކު. ފެނުނީ މި ޔަހޫދީއަކީ މި އަޅުގަނޑުމެން މި ކައްކަން ބޭނުންކުރާ ތެލާ މި ބާވަތުގެ ގިތެޔޮ ދޮއްތޯ މި ބާވަތުގެ އެއްޗެހި ވިއްކާ އުޅޭ މީހެއް. އެމަ ޖޭގަ ވަރަށް ބޮޑަށް އޭގަ ބައެއް ފަހަރަށް އުނގުޅި ހެދުމާ އެއްޗިސް ވަރަށް ބޮޑަށް ހަޑި ވަރަށް ހާލަކަށް އަނެއްހެން ބަލާފަ އޭނަ އުޅެނީ. ޔަހޫދީއެއް. ދެން އިބްނު ޙަޖަރު މަގުމަތިން ފެނިގެން މި ސުވާލު ކުރަނީ، ކަލޭމެންގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވާފަ ވާކަމަށް ކަލޭމެން އެބަ ދެކެމެއް ނޫން ހެއްޔޭ؟ ދުނިޔެއަކީ މުއުމިނު މީހާގެ ހުރަގެ، ޖަލެއް. އަދި ދުނިޔެއަކީ ކާފަރު މީހާގެ ސުވަރުގެ. އޭގެ މާނައަކީ މިހާރު މި ދިމަލެއް ނުވެއެއްނު. ތިމަންނަ މީ ކާފަރު މީހާ އެކަމަ، ތިމަންނަ މިހިރީ ހުރަގޭގަ، ތިމަންނަ މިހިރީ ނުލާ ހާލުގަ. އިބްނު ޙަޖަރު ތިހިރީ މިހާރު ވަރަށް ޢިއްޒަތުގެ ކައިރީގަ ވަށާގެން މީހުން އެބަ ތިބެ. މިއާ ޒަމާނުގަ މޮޓޯކޭޑުގަ ދަތުރު މި ކުރަނީ. ޤާޟީންގެ ވެރިޔާ ވަރަށް ޢިއްޒަތުގަ. އެހެން އީމާނުގެ އަހުލުވެރި ދުނިޔޭގެ ޢިއްޒަތުގަ. ތިމަންނަ މީ ކާފަރު. ތިމަންނަ މިހިރީ ނުލާ ހާލުގެ. އެހެންވީމަ މި ދިމަލެއް ނުވެއެއްނޫން. އަސްލަކީ އީމާނުގެ އަހުލުވެރި ވީމަ ހާލުގަ އުޅެފަ އެ ދުނިޔެއަކީ އޭނާގެ ހުރަގެ ވީމަ. ތިމަންނަ ކާފަރު ވީމަ ތިމަންނަ ދުނިޔޭގަ ސުވަރުގޭގެ ބޮޑު ނިޢުމަތުގަ އުޅުމެއް ނޫން. އަސްލަކީ އެހެންވީމަ މި ދޭތި ދިމަލެއް ނުވެއެއްނޫން. އިބްނު ޙަޖަރު ވިދާޅުވަނީ، ތިމަންނަ ﷲގެ ރަޙްމަތުން ސުވަރުގެ ވައްދަވައިފިއްޔާމު، ތިމަންނަ މިހާރު މި ދުނިޔޭގަ މިއުޅޭ ނިޢުމަތަކީ އެއްވެސް އެއްޗެއް ނޫނޭ. އެއީ ހަމަ ހުރަގޭ ސުވަރުގޭގެ ނިޢުމަތާ އަޅާ ބަލާފިއްޔާ. ތިމަންނަ ސުވަރުގެ ވައްދަވައިފިއްޔާމު، ތިމަންނަ ދުނިޔޭގެ މިއުޅޭ ޢިއްޒަތާއި، މިއުޅޭ ތަނަވަސްކަމަކީ، ހިތްހަމަޖެހުމަކީ، ސުވަރުގޭ ލިބެން ހުރި ނިޢުމަތާ އަޅާ ބަލާފިއްޔާ، މިއީ ހަމަ ޖަލެއްކަހަލަ ތަނެކޭ މި ދުނިޔެއަކީ. ކިތަންމެ ބޮޑު ނިޢުމަތެއްގަ ތިމަންނަ އުޅުނަސް. އެކަމް ތިބާ އީމާން ނުވުން ސަބަބުން ތިބާ ނަރަކައިން ﷲ ވައްދަވައިފިއްޔާ، ތިބާ ދުނިޔޭގަ ތިއުޅޭ އުޅުން އަސްލު ނަރަކައިން ލިބެން ހުރި ޢަޒާބަށް ބަލާފިއްޔާ ތީ ހަމަ ސުވަރުގެ. ތިބާ މަސައްކަތްކޮށް ދުނިޔެ ކާބޮއެ ހަދާ، ހީ ސަކަރާތް ޖަހާ ސަމާސާކޮށް ތިޔަ އުޅެނީ ދުނިޔެ ކިހާ ބޮޑު ނިޢުމަތެއް އެދިޔައީ. އެހެންމަ ތިބާ ކާފަރެއް ގޮތުގަ މަރުވެ ނަރަކައަށް ވައްދަވައިފިއްޔާމު އަސްލު ހަގީގަތުގަ އެ ނަރަކައިން ލިބެން ހުރި ވޭންދެނި ޢުޤޫބާތާ ޢަޒާބަށް ބަލާއިރުގަ ތިބާޔަށް ދުނިޔެއަކީ ހަމަ ސުވަރުގެ ކަހަލަ ތަނެކޭ. އެފަދަ ނިޢުމަތުގަ ތިބާ ދުނިޔޭގަ ތިޔަ އުޅެނީ. މީ އަސްލު ހަގީގީ ޞައްޙަ މަފްހޫމަކީ އަޅުގަނޑުމެން އެއާމެދު ޤަބޫލު ކުރަންޖެހޭ. އެހެންމަ ޚުލާޞާއަކީ ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ޚުލާޞާއަކީ އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް މި ޞައްޙަ ޢަޤީދާ އެބަޖެހޭ ޤަބޫލު ކުރަން. އެއީ ސީދާކޮށް އަޅުގަނޑުމެން ދަތުރު ކުރެވޭނީ ﷲގެ ރަޙްމަތަށް އުއްމީދު ކުރުމާއެކު، އެ އިލާހުގެ ޢަޒާބުން ޢުޤޫބާތުން އަޅުގަނޑުމެން ހިތުގަ ބިރުވެތިކަން އޮވެގެން އެ ދޭތި އެއްކޮށް އަޅުގަނޑުމެން ޖަމާކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ސަލާމަތާ ރައްކާތެރިކަން ދެއްވާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.